지금 뭐 하세요? 톱질이요. 톱질해서 뭐 할 거예요? 모닥불 만들 거예요. 아, 너무 한참 걸릴 것 같은데요? 자, 여러분의 시간을 아까우니까 자. 야, 힘들다. 언제쯤이야? 자, 여러분 보세요. 이제 이거 쪼갤 거예요. 근데 이 안에 둥근 기둥이 있네. 됐다, 둥근 기둥. 이거 됐습니다. 그 다음에요? 뭐 할 거예요? 불 피워야죠. 2개로요? 아니요. 여기 지금 비가 와가지고 땅이 젖어서 여기서 지금 불이 안 피워질 것 같은데요? 이거 사용해요, 안 해요? 안 해요. 네? 안 해요? 네. 땅을 태워야겠네. 지금 껐어. 왠지 알아? 네. 이거 열에 너무 많이 노출되면 안 돼. 안 되는데요? 열어야 되는 거 아니야? 응, 맞아. 됐어. 눌러. 안 붙어요. 이거 끄라고. 아, 오늘은 실패 같아요. 아니 이거를 잠깐만 아니, 애기는 불 만지면 안 되고, 눌러봐. 엄마가 할게. 이 중간에 계속 들고 있어봐. 손 치워주세요. 됐어. 잠깐만. 잠깐만. 위험합니다. 아 진짜 가스 다 새잖아. 뭐 하고 있는 거야? 아니, 이게 풀렸어. 다시. 됐어. 계속 한 곳을 누르고 있어. 아이 계속 한 곳 누르고. 물기가 없어지지. 이렇게 해서 불이 안 붙을 것 같아요. 끄끄끄끄끄끄끄. 안 되는데요? 된 거야 이게. 일단 말랐잖아. 이렇게 말랐을 때 하면 돼. 그것 좀 다시 킬게. 눌러 준비. 눌러.
안 돼 이게. 오늘 안 될 것 같아요. 실패. 실패도 아니지. 쉽게 빨리. 누가 대실패를 만들어 웃긴 할것 같은데. 너무 많이 하면 안 돼. 뭐 하는 거예요? 불도 안 붙는데? 이게 계속 꺼줘야 돼. 실패. 스치. 어, 불 붙은 거 아니에요? 이거 해주세요. 이거 꺼주세요. 아, 모르고 켰다. 됐네. 아, 꺼져버렸어요. 오늘 지금 대실패 아니야. 비가 오고 있어요. 대실패 아니에요. 대실패 비가 오고 아니에요. 있어요, 지금. 대실패 아니에요. 다시 해봐. 지금 여기 비가 다시 오고 해. 있어요. 수출 태워. 수출. 숫. 될지 모르겠네. 그냥 수치돼 가고 있어요. 불은 안 붙고. 됐을 것 같아. 아쉽습니다. 자, 오늘은 여기서 영상 마치도록 하겠습니다. 안녕. 실패.